చైనాలో ఒక ముసలివాడు ఉండేవాడు. వాడికి ఒక గుర్రం ఉండేది. ఓ రోజు ఆ గుర్రం ఏటో వెళ్ళిపోయింది. చుట్టుపక్కల వాళ్ళందరూ వచ్చి ఆ గుర్రం పోయినందుకు ముసలాతన్ని పాపం పరామర్శించారు. అదంతా విని ముసలివాడు, ఏమో ఇది ఒకందుకు మంచిదే అయి ఉండొచ్చు అన్నట్ట. వాడు అన్నట్టుగానే మొత్తానికి ఆ పోయిన గుర్రం తిరిగి వచ్చింది. వస్తూ ఏం చేసింది, దాంతో పాటు ఇంకో కొత్త గుర్రాన్ని కూడా వెంట తీసుకొచ్చిందిట. అరే భలే ఉందనుకున్నాడు. ఇంతలో ఈ విషయం తెలిసి ఇరుగు పొరుగు వాళ్ళందరూ వచ్చి ఏం చేశారు, ముసలివాడికి కంగ్రాచులేషన్స్ చెప్పారు, అభినందించారు. కానీ ముసలివాడు ఏమో ఇందువల్ల నష్టమే కలగచ్చేమో అన్నట్ట. ఇది జరిగిన కొన్నాళ్ళ తర్వాత ముసలతని కొడుకు గుర్రం మించి కింద పడి కాలు విరగొట్టుకున్నాడు. ఇదంతా విని మళ్ళీ చుట్టుపక్కల వాళ్ళందరూ వచ్చి ముసలాడికి సానుభూతి తెలిపారట. అరేరే పాపం మీ అబ్బాయి పడిపోయేట్టు కదా, కాలు విరిగిపోయింది కదా అంటూ. ముసలాయన ఇదంతా విని ఏమో ఇది ఒకందుకు మంచిదే అయి ఉండొచ్చు అన్నట్ట. సరిగ్గా అదే సమయంలో ఒకరితో యుద్ధం వచ్చిందట వాళ్ళ రాజ్యంలో. ఆ యుద్ధం సందర్భంగా రాజుగారు ఒక దండోర వేయించారట. అంటే ఒక అనౌన్స్మెంట్ చేయించారు. ఏమని, కాళ్ళు చేతులు సరిగ్గా ఉన్న వాళ్ళందరూ యుద్ధంలో ఖచ్చితంగా పాల్గొవాలి, లేని వాళ్ళు మట్టుకే ఇంట్లో ఉంటారు అని. మన ముసలతని కొడుక్కి కాలు ఆల్రెడీ విరిగిపోయింది కదా, అందుకని అతను యుద్ధం చేయడం నుంచి తప్పించేసుకున్నట్ట. ఇది చూసి అరే ఫోన్లో ఏదొచ్చినా మన మంచికే అనుకున్నట్ట. అలాగా కొన్నిసార్లు జరిగేవన్నీ మంచి వల్ల అయి ఉండొచ్చు, లేదా చెడ్డు వల్ల అయి ఉండొచ్చు కూడాను. అది ఎలా జరుగుతుందనేది మనం ఏం చెప్పలేమన్నమాట.